헤어질 시간이 다가옵니다. 아직은 준비가 되지 않았는데. 꿈을 꿨는데 우리 집 정원에 눈이 막 오고 우리 둘이서 얼마나 행복했는지 눈이 왔었으면 좋았을 텐데. 말 말해. 눈이 배수야? 내가 맨날 불어줄게. 고마워. 포기하지 않아줘서. 고마워. 잘 참아줘서. 사랑해. 연수민이. 다 여자 이름이 왜? 무조건 딸이야. 그러니까 여자 이름이 다 죄. 윤지. 당신 나 때문에 힘들잖아. 거짓말까지 해가면서 나한테 잘해주는 거. 나 그것도 이제 부담스러워. 정말로 미안해. 이 정도까지 지금. 부탁해. 나 좀 도와줘. 우리 희망이 있을 수도 있잖아. 석윤 씨. 지루아. 괜찮아? 우리 나만 약속해. 절대로. 절대 슬퍼하지 마자. 아래지. 아래지rah. 아래지 Eggo науч한 폭 вся 한국에서는 한글자막 by 한효정